Biggest mistake ever! I opened a supermarket and refused to hire anyone. Why waste money on work? chicken,
શેરીમો રેજો તો ઘર લેજો ચાલીએ ઘર લેજો ચાલીએ આ મૂસો કોઈ સોયડો કરવા નહીં રાખી मैंने ये गेम ट्राई किया है और सच में पैसा मिलते हैं यार। लेवल्स क्लियर करना बहुत इजी है और सबसे बेस्ट पार्ट कोई एड्स नहीं है। बस પાર્વતું લાગવગો નથી ચાલી આકા જીક બોલવા મોડે વેરીઓને દેતા ઢાળી આ મૂસો કોઈ સોયડો કરવા નથી રાખી ઓ ગુણ મોડે ભમી મીટ કેર બની વરહી પડતા આ મરદો મોથે મોયડો તો કદી એ નંખાય ના ગુણ મોડે ભમી મીટ કેર બની વરહી પડતા આ મરદો મોથે મોયડો તો કદી એ નંખાય ના બધું જોણી બેઠા છીએ ઘાટ ઘાટના પોણી ચાખી કોઈ એમને નથી પોચ્યા કણોની હોકડી વાખી આ મૂસો કોઈ સોયડો કરવા નથી રાખી આ મૂસો કોઈ સોયડો કરવા નથી રાખી चाहे जितना मर्जी तगड़ा मशहूर आदमी हमें किसी से कोई दिक्कत नहीं है सर। दुनिया में बहुत घूम रहे हैं, कोई ऐसी कोई हमें ऐसे परेशान करेगा तो वो चाहे किसी भी लेवल का आदमी हो, जैसा मर्जी हो सर, किसी को मार देंगे। हो जो साधु होए तो करवू चलवी लेवा वाला નથી ઘર ભૂલ્યો તું ઘર ભૂલ્યો આ તો મેલવા વાળા નથી ઘર ભૂલ્યો આ તો મેલવા વાળા ચમની ઊંઘ અમને આવે જતું કરવા વાળા નથી રાખ્યા જેવું દાઢમો રાખીએ વેર ભૂલવા વાળા નથી ઓ ગજરાજના ગજાવાળા મોડી વાત નથી મોડતા આઈ પડે અડી જવાય એમ કહીને સાથી કાઢતા ગજરાજના ગજાવાળા મોડી વાત નથી મોડતા આઈ પડે અડી જવાય એમ કહીને સાથી કાઢતા મલક કોપ ખાતો ફરે અમારો તાપ તપતો બાડી ફફડાઈએ હારા હારા જમાવટ હાક ધાકની અમે આ મૂસો કોઈ સોયડો કરવા નહીં રાખી સ્વભાવ છે વાત અમારા મુઢેથી બે ધડક બોલાઈ જતી બડુકી બોલી હો ભળી ઘણો ના કાળજે ફડક પહેતી કરશો તો પછી જોણશો વેરોય હોર્યા જેવું નથી આ તો ઉપડતા અંગાના હોમું પડ્યા જેવું નથી દંડાઈ મલક મો બાદાર ગોમ નારદીપુર જેવું ગુંજે નગર મો ગોપાલ નારદીપુર એવો દંડાઈ મો બાદાર ગોમ છે બોરું આ મૂસો કોઈ સોયડો કરવા નથી રાખી ગોપાલ નારદીપુર નોમ પડે વેરીઓ કરે હાજી ઉમર નોની છે પણ વટની લત જબરી મને લાજી આ મૂસો કોઈ સોયડો કરવા નથી રાખી ગોપાલ નારદીપુરે મૂસો સોયો કરવા નથી રાખી જયદીપ બોરું એ મૂસો સોયો કરવા નથી રાખી સુનિલ ધોનો જે મૂસો સોયો કરવા નથી રાખી
અમારી વાત નથી હોતી તો સમ કુમારીની અલગ મળે શાખ મારી જમાવટ જાગીરદારીની અલગ મળે શાખ મારી જમાવટ જાગીરદારીની અમારી વાતમાં નથી હોતી તો સમ કુમારીની અમારી વાતમાં નથી હોતી તો સમ કુમારી கட்டிக்கவா நான் பவழ மல்லிய கட்டிக்க நச்ச குத்தினமான கட்டிக்கிட்டேன் வாச புள்ளைய வச்சுக்கவா வாச புள்ளைய வச்சுக்கவா அடியே ராணி ரெண்டா ரெண்டா காமத்தல கட்டுற தோடி அப்பக்கா கிர்ராக்கா வெக்கத்தை விட்டு வாடி நீ கூட விட்டு இருக்க ராணி அழகா உள்ள ஒட்டி நடப்பேடி வத்திக்க வச்சா வத்திக்க வத்திக்க பத்திக்க வச்சா பத்திக்க வத்திக்க பத்திக்க வச்சா திக்க திக்க நாடி அம்மா திக்க வச்சா திக்க பத்திக்க எப்பது வச்சா என்ன கட்டிக்கா மலலா மலலா சித்தப்பு சிக்கன சிக்கன வாராலே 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 முத்தன முத்தன தாராலே வாராலே வாராலே அடிக்க கரும்பு கொத்தன வாராலே வாராலே உசிர எடுத்து வச்சுக்க வாராலே அழகிட்டு கோல போட்டு அடிக்கட்டி மேல பாட்டு அவ போல எங்க யாரே காட்டு கைப்பட்டா தூரி காட்டு அவ வச்சா வாழ வேட்டு கசவிட்டு நான் போவேன் For all my travelers out there, adventure is literally one click away with Booking.com. This app has made booking my hotels, flights, car rentals, and all my excursions literally so easy. Your dream trip is பொடினக்கல வச்சன தவள அடிக்க மச்சன பார்த்து திக்கிறனே மச்சன பார்த்து திக்கிறனே என் மச்சன பார்த்து திக்கிற அடி எத்தனை சொப்பனம் உன்னா சேர்த்து ராவ பார்த்து விக்கிறேன்னு இந்த ராத்திரி பார்த்து விக்கிறேன்னு சொல்லமானேனே ரெட்டா ரெண்டா காமத்துல கட்டன சூடா பக்கா கிர்ராக்கா வைக்கத்து விட்டு வாடா